హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి ఒక గోండి సాంగ్ మీద ఉంటుంది. ఎక్సలెంట్ వచ్చింది ఫ్రెండ్స్. ఒకసారి డెమో చూడండి. డెమో చూసే ముందు అందరికీ హ్యాపీ న్యూ ఇయర్ 2023. సో ఫ్రెండ్స్, ఇప్పుడు డెమో చూడండి. సో డెమో చూసారు కదా, ఎలా ఉందో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి ఫ్రెండ్స్, కామెంట్ చేయండి అండ్ సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకన్ను యాక్టివేట్ చేసుకోండి. సో నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా ఉంటుంది. దీనికి ఇప్పుడు ఫొటోస్ యాడ్ చేద్దాం. ప్లస్ ఐకాన్, మీడియా, ఫొటోస్. మీ ఫొటోస్ ఎక్కడ ఉంటే ఆ ఫొటోస్ తీసుకోండి. నేను ఎగ్జాంపుల్గా ఈ ఫొటోస్ తీసుకుంటున్నా. ఇలా 1 by 1 ఫొటోస్ మొత్తం యాడ్ చేసుకోండి ఫ్రెండ్స్. ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. ఇలా 1 by 1 మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి కంటిన్యూగా. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి ఫ్రెండ్స్. నా కోసం ఒక లైక్ చేయడం మర్చిపోకండి అండ్ సబ్స్క్రైబ్ చేయండి కొత్త వాళ్ళు ఎవరైనా చూస్తూ ఉంటే. ఇలా కంటిన్యూ మొత్తం ఫొటోస్ యాడ్ చేసుకోండి. నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి షేక్ ఎఫెక్ట్ పెడతాం. దానికోసం బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే, షేక్ ఎఫెక్ట్ ఓపెన్ చేసి ఈ లాస్ట్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే 15 సెకండ్ 23 మిల్లీ సెకండ్ దగ్గర ఇక్కడ 3 ఫొటోస్ యాడ్ చేసుకోండి. 1 and 2 and 3 ఫొటోస్ యాడ్ చేసి మళ్ళీ ఇక్కడ 3 ఫొటోస్ 22 సెకండ్ 19 మిల్లీ సెకండ్ దగ్గర ఇక్కడ 3 ఫొటోస్ యాడ్ చేసుకోండి. ఇక్కడ 3 ఫొటోస్ 1 2 and 3 ఫొటోస్ యాడ్ చేసి బ్యాక్ వచ్చి, సో ఫ్రెండ్స్, షేక్ ఎఫెక్ట్ ఓపెన్ చేసి ఇప్పుడు 4వ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇక్కడ టైమింగ్ చెప్తా. టైమింగ్ దగ్గర ఒక ఫోటో క్యాచ్ 9 సెకండ్ 3 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని యాడ్ చేసుకోండి. ట్యాప్ చేసి పేస్ట్ చేసి బ్యాక్ వచ్చి, సో ఫ్రెండ్స్, షేక్ ఎఫెక్ట్ ఓపెన్ చేసి ఇప్పుడు ఫస్ట్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే, సో ఫ్రెండ్స్, ఇక్కడ చిన్న సైజ్ ఫొటోస్ని యాడ్ చేసుకోండి. ఒక ఫోటో ట్యాప్ చేసి 3 ఫొటోస్ వదిలేసి ఇంకో ఫోటో, 3 ఫొటోస్ వదిలేసి ఇంకో ఫోటో. ఇది సేమ్ ప్రాసెస్ కంటిన్యూగా చివరి వరకు సేమ్ ప్రాసెస్ ఫ్రెండ్స్. 3 ఫొటోస్ వదిలేసి ఒక ఫోటోని ఇలా కంటిన్యూగా మొత్తం కంప్లీట్ చేసి మళ్ళీ బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు సెకండ్ ఫోటో. ఈ సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే, సో ఫ్రెండ్స్, సెకండ్ ఫోటో నుంచి ట్యాప్ చేసి పేస్ట్. ఒక ఫోటో వదిలేసి ఇంకో ఫోటో, ఒక ఫోటో వదిలేసి ఇంకో ఫోటో. ఇది సేమ్ ప్రాసెస్ చివరి వరకు 1 by 1 మొత్తం ఫొటోస్ని ఇలా కంటిన్యూగా యాడ్ చేసుకోండి ఫ్రెండ్స్. ఇలా ఒక్క ఫోటోని మిస్ కాకుండా కంటిన్యూగా చివరి వరకు సేమ్ ప్రాసెస్. సో మొత్తం కంప్లీట్ చేసి మళ్ళీ బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు చివరిగా
ఒక ఫోటో మాత్రమే ఉంటుంది. ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉన్నాయో అన్ని ఫొటోస్కి ఫస్ట్ నుంచి కంటిన్యూగా ప్రాసెస్ ఫాలో అవ్వండి ఫ్రెండ్స్. ఇలా ఒకటే ప్రాసెస్ కంటిన్యూగా లాస్ట్ వరకు 1 బై 1 మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. ఇలా ఒక ఫోటో మిస్ కాకుండా చివరి వరకు ఒకటే ప్రాసెస్ ఆల్మోస్ట్ అన్నీ కంప్లీట్ చేసుకోండి. సో వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి ఫ్రెండ్స్. నా కోసం లైక్ కొట్టండి. సో ఫ్రెండ్స్, వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను యాక్టివేట్ చేసుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.